హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సుప్నాస్ కిచెన్ అండ్ రంగోలీ. ఈరోజు నేను బీరకాయ బజ్జీలు ఎలా ప్రిపేర్ చేయాలో చూద్దాం. ముందుగా ఒక బౌల్ తీసుకొని అందులోకి 1 కప్పు శనగపిండి, 2 స్పూన్స్ బియ్యపిండి, రుచికి సరిపడా సాల్ట్, 1 టీ స్పూన్ వంట సోడా తీసుకొని బాగా మిక్స్ చేసుకుంటూ కలుపుకోవాలి. ఇందులోకి 1/2 టీ స్పూన్ చిల్లీ పౌడరు వేసి కలుపుకోవాలి. కొద్దిగా వాటర్ యాడ్ చేసుకుంటూ బజ్జీల పిండిలాగా కలుపుకోవాలి. చూసారా, వాటర్లా కలుపుకోకూడదండి, ఇలా బజ్జీల పిండిలాగా కలుపుకోవాలి. స్టవ్ ఆన్ చేసుకొని ప్యాన్ పెట్టుకొని అందులోకి డీప్ ఫ్రైకి సరిపడినంత ఆయిల్ వేసి, ఆయిల్ కొంచెం వేడయ్యాక బీరకాయలను మనము చిన్న పీసెస్గా కట్ చేసి పెట్టుకోవాలి. ఇవి చిన్న పీసెస్గానే కట్ చేసుకోవచ్చండి, లేదంటే ఇలా స్లైసెస్ కన్నా కట్ చేసుకోవచ్చు. ఇలా కట్ చేసిన వాటిని ముందుగా మనం ప్రిపేర్ చేసుకున్నాం కదండి పిండి, అందులోకి వేసి డీప్ ఫ్రై చేసుకోవాలి. బజ్జీల్లాగా డీప్ ఫ్రై చేసుకోవాలి. చూసారా, వీడియోలో చూపించినట్లు ఇలాగా డీప్ ఫ్రై చేసుకోవాలి. అలాగే స్లైసెస్గా కట్ చేసుకున్నాం కదండి, వాటిని కూడా బజ్జీల్లాగా వేసుకొని బాగా ఫ్రై చేసుకోవాలి. పిల్లలు కూడా చాలా ఇష్టంగా తింటారండి వీటిని. చాలా ఈజీ ప్రాసెస్ కూడా, ట్రై చేయండి. ఇలా సర్వ్ చేసుకోవాలి. సర్వింగ్ బౌల్లోకి తీసుకొని సర్వ్ చేసుకోవాలి. నా వీడియో కానీ మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ట్రై చేయండి, చాలా బాగుంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.